兄弟姊妹們，係自家生活裡很多家庭也好，工作也好，做生意也好，自家有問題，自家有痛苦，我係講隆重兄弟姊妹啲，自家唔好爭取自家嘅問題係，自家嘅眼中，自家嘅心中唔好爭取自家嘅痛苦，自家嘅問題係，爭咩呢？呢個詩篇記16第8節講自家啲，也就係台北嘅經驗，我思想我嘅目標。爭取上帝嘅戲，意思佢天下依靠出上帝嘅戲，就嘅目標爭取上帝嘅戲，佢講啊，佢唔係交通，嗱係世界目標爭帝嘅戲，世界嘅信心唔係交通，世界嘅心中就堅強唔係交通，因為到上帝佢嘅同在，係講你爭取一個問題，爭取一個痛苦嘅戲，一天你弱，一天一個信心弱。嗱，係講啲爭取上帝一天得到佢嘅恩典。詩篇記16第11節人講自家啲，係啲爭取上帝嘅講，佢上帝講自家啲呢個生命嘅路途，在前面有富翁嘅平安、快樂、喜樂，因為到佢在佢嘅盡少，佢祝福自家享受佢嘅平安、佢嘅快樂。嗱，所以自家天下出嚟爭取上帝嘅戲，自家嘅心中、自家嘅信心唔係交通，因為到自家嘅心中呢啲天下希望上帝，天下爭取上帝嘅戲，所以唔好爭嘅問題戲，唔好爭嘅痛苦嘅戲，你爭嘅戲你弱係嗱，阿門。